มื้อนี้บ้านนาจะพาพี่น้องมาตากปลากันจ้ะพี่น้อง ได้ปลามาหันหลายก็เลยทำเป็นปลาตากแดดจ้า ตากแดดก็ใส่ฝาพัดลมเนาะจ้า ตาก กำลังจะตากเนาะพี่น้อง บ่ได้ตากดอกจ้า เพิ่งจะเอาผึ่งใส่ฝาพัดลม จักหน่อยก็สิตาก แดดออกมานี่ก็สิผึ่งใส่แดดจ้า ปลาตากแดดจ้าทุกคน จะทำเป็นปลาแดดเดียว ปลาขาวมูนจ้า ปลาขาวมูน ปลาขาวมูน ปลาสดๆจ้ะพี่น้อง ไปหว่านแหจ้ะ เพิ่นไปหว่านแหมา ก็เลยเอามาตากแดดไว้จะทอดเนาะจ้ะ ปลาขาวมูน กำลังจะตากแดด บ่ทันได้แดดดอกพี่น้อง เพิ่งจะเอาใส่ตะแกรงฝาพัดลม ตะแกรงฝาพัดลมก็มีประโยชน์จ้ะ ใส่ตากปลาได้อย่างดีเลยจ้ะ ชีวิตบ้านๆ กับข้าวบ้านๆเนาะจ้ะ ปลาธรรมชาติ